ރާއްޖޭގަ އުފެދުނު އެންމެ މޮޅު އެއް ފުޓުބޯޅަ ކުޅުންތެރިޔާ. މިއީ 1990ގެ އަހަރުތަކާ 2000ގެ ކުރީކޮޅު އެންމެ ވިދުންގަދަ، ޑިމާންޑު ބޮޑު މިޑްފީލްޑަރު. މިއީ ގައުމީ ފުޓްބޯޅަ ޓީމާ ކްލަބް ވެލެންސިއާގެ ކުރީގެ ކެޕްޓަން. ވެލެންސިއާއަށް ކަޕް ވިނާސް ކަޕްގެ ތަށި މިލްކުކޮށްދިން ކެޕްޓަން. މިއީ ތޮއްޑޫ މުޙައްމަދު ނިޒާމް. 1992ން 2011އަށް އޮތީ ތޮއްޑޫ ނިޒާމްގެ ވިދުންގަދަ ކާމިޔާބު ފުޓްބޯޅަ ކެރިއަރެއް. ކުޅުންތެރިއެއްގެ ގޮތުގަ ހޭދަކުރި ކާމިޔާބު ކެރިއަރަށްފަހު މިހާރު އޭނާގެ ދިރިއުޅުން އޮތީ މޫދާ ގުޅިފަ. ދިރިއުޅުމުގެ ގިނަ ވަގުތުތައް ހޭދަކުރަމުންދަނީ އުފަން ރަށުގަ ފަތުރުވެރިންނާއެކު. ފަތުރުވެރިން ގޮވައިގެން ރާއްޖޭގެ ސާފް ރީތި މޫދުގަ ފަތުރުވެރިންނަށް އުފާވެރި ވަގުތުތަކެއް ހޯދާދިނުމުގަ. ދަނޑުމަތީގަ ދެއްކި ހަލުވިކަމާ ތޫނުފިލިކަން ދައްކަމުން އެދަނީ ތޮއްޑޫގެ ރީތި މޫދުގަ. މިއަދުވެސް އޭނާ ފެންނަނީ ޒުވާންކަމާއެކު ވަރަށް ފިޓުކޮށް. ބަދަލެއް ނުވެ އޮތީ އޭނާގެ ސަކަ މިޒާޖު. ކުޅުނު ދުވަސްވަރު ވެސް އޭނާގެ ޑިމާންޑު ބޮޑުވެ، ނިސްބަތުން އެކަށީގެންވާ ރަނގަޅު އާމްދަނީއެއް ލިބުނު ކުޅުންތެރިންގެ ތެރޭގަ ތޮއްޑޫ ނިޒާމް ހިމެނޭ. މިއަދު ފަތުރުވެރިންނާއެކު މޫދުގަ ހޭދަކުރާ ވަގުތަކީ އޭނާގެ އާމްދަނީ ބަރޯސާވެފައިވާ ދާއިރާ. އެ މަސައްކަތުން އެކަށީގެންވާ އާމްދަނީއެއް ލިބޭކަން ތޮއްޑޫ ނިޒާމް ފާހަގަކުރި. މިއަދު އޭނާގެ ދަރިން ބޮޑެތިވެ، ޒިންމާވެސް ކުޑަވެއްޖެ. ދަނޑުމައްޗަށް ދޫވި ތޮއްޑޫ ނިޒާމްގެ ހިތް މިއަދު ދޫވެފައިވަނީ ފަތުރުވެރިންނާއެކު މޫދަށް. މިއީ މިއަދު އޭނާގެ ވަޒީފާ. މި މަސައްކަތުގަވެސް ފެންނަނީ ޝައުގުވެރިކަން. އޭރު ގޯލްތަކާ ތަށިތަކުން ހޯދި އުފާވެރިކަން މިއަދު ގުޅިފައިވަނީ ފަތުރުވެރިންގެ ހިތްހަމަޖެހުމާ. އެކަމަކު، ފުޓުބޯޅައިގެ ރަން ހަނދާންތައް އޭނާގެ ސިކުނޑީގަ އެބައޮތް. ފުޓުބޯޅަ ވެއްޓިފައިވާ ހާލަތާމެދު ކަންބޮޑުވޭ. ދިވެހި ފުޓުބޯޅައަށް ކުރިއެރުން އެދޭ.